अंदर लूचे बैन पैके गणेश चली अंदर
प्रजापतिश्चर गर्भे अंशः अजायमानो बहुधा विजायते अस्य भेदा परिदानं देवाशापः समारजाय स्वाहये वचं नाम जनयन्तः हरिणीं सुवर्णरजतस्तय ृत्तिमलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहं तारां दादर्शां नित्यपुष्पां करिष्यामि मयि श्रीश्वेताम्यजः शम्भव कथः श्रियं वासय मे कुले आर्द्रां पुष्करिणीं वृष्टिं विद्महमावः आर्द्रां पुष्करिणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदमहमावः महावः जातवेद लक्ष्मीमरपकन्वजस्वक्षेण सौख्यं लभाम्यहम् अस्य दायि प्रजानं भवति माता आयुष करोतु लक्ष्मीमुपास्महे धनमज्ञस्य स्वामिनां स्वामी रक्षवानतमात्सर्यं ललोभनाथपतिः भवन्तिपुण्यानां भक्तानां श्रीसोवाक्तं जपे सर्वबीजान्यवक्त्रं भद्रिराजिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय राक्षिस्ता विपुलगटितटे पद्मपत्राय दाक्षि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नारुद्रप्रजमे अस्तु नारायणात्रात्रवत्सन्ते नारायणे प्रणीयः कालश्च नारायणः दिशश्च अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यत्नास्ति कश्चित् नारायण एति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षेपदोमृतत्वमश्नुकारमकार इति तानेकधातमभरतदेतदोमिति यमुक्त्वा मुच्यते योगी जन्मसुन्दरं पुण्डरीकं विज्ञानघनं तस्मात् तदुदावनं सर्वभूतस्थमेकं नारायण माद्यं दिनमादित्याभिमुखो धीयानः पञ्चपातकोपपातकात्र मुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोतिरिक्षं महेतमन्नाथमन्नाभिरसनं मातरं महोदरणि महोध्यतिष्ठद्वयं धाराजा सतीं माधवीं माधवप्रियाक्षुष्यते विश्वमानुषक
पण्यं विषेलते मानुषीवन्योऽसत्कलवीरावृत्तहारस्य अभागसन्द्रन्नभिमामवुत्सहनाभदस्योऽनृतपोऽध्याभिप्रभुमाशप्रथमाभिधावहर्षमानासदृषिदा अग्निरुम् अभिमादिहस्तेरुजन्मृतेकजत्वम् येन विषन्यदयवयं यमन्त्योऽधिपाभवेः కర్పూర పది నిమిషాలు మళ్ళీ వస్తారు ఇంకా వస్తున్నారు వేరే వాళ్ళు ఇంకా వస్తున్నారు ॐ हिरण्यपात्रं सनेति राज्यं वैराज्यं वारणे शिरोमणि महाराज राजा तागिच्छि ओकर जते अंदर वेलेस्ते బావా శాస్త్రి शतायुः पुरुषस्य शिवेन्द्रिये కొద్ది దారి ఇవ్వండి నన్ను కొద్దిగా నానా కూరండి అయ్యా నవ్వుకుంటే వచ్చేది గంగా గంగా
गंगा सर ज्यादा आशीर्वाद दीजिए। शिवदर्शन कंटे कोड़ा महापुण्य का घाट पर सब लोग भाग्यवान अध्यापकुन सर इकड़ना विद्यार्थी चाला मंदी हैदराबाद चूस अच्छा चुनाव गुरुगार दर अंदर रकर कुल्लोद निमशाल पद गंट गंट रूम गंटल कार्यक्रम चुस्के श्रमकड़े मैं इकड़के वस्तानी अंदर इक जूनियर ना तरह चुनाव इकड़कोचार वो नाक रूप में दिन भद्रपरि दाने आलोचरा अब आलोचन वे स्तूप कटी अंदर बुक्स पुस्तक शिवनामा అంటూ ఉంటే ఆ మనం పలికినా పలకపోయినా తర్వాత ఆ పుస్తకాలు కొంతమంది రాయటం ఆ రాసిన పుస్తకాలని చిన్న స్థూపంలాగా కట్టి మొత్తం అసలు సిమెంట్ వేయడం తప్ప ఇక్కడ మేము లేవు అసలు సంవత్సరం పీజీకి వేయిస్తా లాస్ట్ ఇయర్ విషయాలు ద్వారా మాట్లాడుకున్నాం వారిని పంపించి వారు కేవలం వారే ఇంకా అసలు మేము సిమెంట్ వేసి వెళ్ళిపోయాం మొత్తం నిర్మాణం పూర్తి చేసి కొంతమంది ఉందన్నారు కొంతమంది లేదన్నారు అసలు ఏం కట్టలేదన్నారు ఇంకా నషాపేట మా ఊరు చాలా గొప్ప ఊరండి ఇంతకంటే అంత చెప్తారు లేదన్నారు రకరకాలుగా చెప్పారు ఎవరిని చెప్పినా అందరూ ఉన్న పెద్దవాళ్ళలో ఆయన ఒకరు పేరంటే పేరు ప్రఖ్యాతులు చాలా మందికి ఉండొచ్చు మంచి నుండి ఊళ్ళు వచ్చి అన్నారు అశోకాడ నుంచి వచ్చినప్పటికీ మనతో పాల్గొనాలని వచ్చిన్నారు సో ఇలాంటి వాళ్ళందరూ చాలా మంది లాస్ట్ ఇయర్ చూచారు చాలా కష్టపడి మాకు ఆ స్థలాన్ని ఇచ్చింది కొద్దిగా అయినా చాలా ఎక్కువ కాశ ఇప్పించారు వచ్చిన తుఫాన్లు వచ్చిన వాస్తవంలో తుఫాన్ వస్తే అక్కడ దాకా వాటర్ వస్తాయి ఇదంతా మునిగిపోతుంది సంవత్సరానికి మూడు నెలలు ఇదంతా మునిగిపోతుంది ఖచ్చితంగా మునిగిపోతుంది उसको पहन के विश्वनाथ जी आज जाएगा ఆర్తి వినారాయ నిలమోస్తు బ్రాహ్మణేభ్యో మహాదేవేభ్యో నమో సంకల్పంలోకి వెళ్లే ముందు ఇద్దరు గురించి మీకు తప్పనిసరిగా అడిగేది తెలుసా అన్నాను నాకేం తెలుసు ఎందుకు విన్నాను మధ్య క్షేత్రం అనుకున్నాను శ్మశానంలో ఆయన పక్క శవాలు కలుస్తుంటారు వెళ్ళేవాడు చచ్చుకుంటా ఉన్నారు మా పురోహితుడు తొమ్మిదేళ్ళ కదా తెలియదు కదా మనకేం తెలుసు ఇంకప్పుడు శవం అంటే బాగా భయం ఉండేది ఈ భయంతో వీళ్ళు పక్కన శవాలు కలుగుతుంటే శ్మశానం ఇంకా భయం పడింది మా గురువు గారు అడిగితే ఏం పర్లేదురా ఏం కాదురా భయమే లేదా తేలిక కాదు కదా నేను ఏకవచనం చూపిస్తానని మీరు అందరూ పిలవద్దు ఎందుకంటే వారు చాలా గౌరవమైన ప్రధానమైనటువంటి వృత్తిలో దృష్టిలోనే నేను ప్రేమించే ఏకైక వ్యక్తి గంగాధరుడు అలాగే నన్ను కూడా అతను అట్లానే నాకంటే వయసు ఈ రసారా ఆ మార్గదర్శకం ఆ మాటలు చెప్పే మనుషులు కావాలి మనకి కొత్తగా ఏం చేయి మిగిలిన విషయాలు ఏం చేయక్కర్లా కనీసం మన మంచి మాట ఇలా చేయండి అని చెప్పే మనిషి కావాలి అలాంటి మంచి వ్యక్తులు ఎవరు ఝాన్సీ గారు ఎవరు కూర్చొని చూస్తున్నారు లేదంటే శివుడు కనిపించలేదు నా మొహం కాబట్టి మనకి ఈ కార్యక్రమానికి వచ్చి ఉన్నారు చాలా మంది చక్కగా ఇంతమంది మంచి వాళ్ళు కూర్చొని సభ సకల సత్పురుష మధ్య సత్పురుషులు అంటారు వాటి వల్ల కృష్ణ గారు గుంటూరు నుంచి వచ్చి ఉన్నారు
संवत्सरं कार्यक्रम चूसी ఊరికే సరదాగా ఎక్కడో కలిసి ఈ విధంగా సత్పురుషుల మధ్య మంచి ఆధ్యాత్మికుడు మా బ్రహ్మయ్య గారు ఉన్నారు మంచి ఆధ్యాత్మికుడు అసలు ఆయన శివాలయానికి వెళ్ళండి మంచినాడు కూడా ముట్టుకుంది అంత గొప్ప భక్తి పరాయణుడు ఇట్లా ఇక్కడ ఉన్న వాళ్ళందరూ దాదాపుగా పేరు పేరు ఎవరి పేరు చెప్పుకున్నా ఎక్కువ మంది 90% మంది గొప్ప ఆధ్యాత్మికులు సభ సకల సత్పురుష మధ్య ఈ సభ సత్పురుషులతో కూడుకున్నటువంటి ఈ సభలో మా హైదరాబాద్ నుంచి మా స్నేహితులు వచ్చారు మంచి చక్కటి పండితులు వాళ్ళు మేము ఇక్కడ చేసుకుందామని కలిసి చేసుకుందాం అన్నాయని ఒక హెల్ప్గా వచ్చినారు ఇంత మన సత్పురుషుల మధ్యలో ఈ సభలో మనం చక్కటి వైదిక కార్యక్రమాన్ని మనం చేసుకుంటూ ఉన్నాం ఇది చాలా అదృష్టంగా భావిస్తూ కార్యక్రమాన్ని మనం ప్రారంభిస్తున్నాం ఎడం చేతితో గ్లాస్ తీసుకోండి కుడి చేతిలో నీళ్లు వేసుకోండి ఒక్కసారి కొద్దిగా వేసుకొని మొత్తం పోసుకోకుండా ముందు అట్లా వదిలిపెట్టిన ఒక్క చుక్క అది నేను పక్కనలో మేము పడకూడదు చిట్టి తినిపిస్తుంటారు కొంతమంది పక్కనలో మేము పడకూడదు మళ్ళా కొద్దిగా ఓం నారాయణ స్వాహ ఓం మాఘవాయ స్వాహ చేయకూడదు ఇప్పుడు ఆడవాళ్ళు ఒక్కడే ఉన్నవాళ్ళు ఎడం చేతితో తీసుకొని ఉంచుకోండి ముందు ఒకసారి ఓం ఆజ్ఞ కేశవాయ నమః नारायण नमः माधवाय नमः चुक नीलू वेसको एडम चेत एडम मुक्कु एडम चेत एडम मुक्कु एवर मुक्कु एवर वेटी चूँ नीलू वेटा इला वन पोसे उत्तिष्ठन्त पदविशाखा ये देवं भारका ये देशां विरोधेना ब्रह्मकर्म समारभे प्राणायामे विनियोगः मूड पर्यायं ओम भू टाइम ले लो तो చెప్పుకొని పోతే నోరు ముక్కు పట్టుకొని గట్టిగా గాలి పీల్చి వదిలి పెట్టండి ఓం భూ మూడు సార్లు ఓం భువః ఓం శువః ముహూర్తే శ్రీ బ్రహ్మణః ద్వితీయే వరార్ధే ప్రథమ పాదే జంబూద్వీపే భరతవరాణ్య ప్రదేశే కృష్ణ మనం కృష్ణా కావేరీ మధ్య ప్రదేశే అంటే సహజంగా అలవాటు ప్రకారం వెళ్ళిపోయింది కానీ కానీ మన సంకల్పం కూడా చెప్పుకోమని చెబుతారు మన వాళ్ళు ఇక్కడ పెద్దలు కానీ మంది చెప్పుకొని మన సంకల్పంతో పాటు ఇక్కడ ఈ సంకల్పం కూడా చెప్పాలి అంటే మనం ఎక్కడి నుంచి వచ్చామో చెప్పడం నా ఉద్దేశం ఇక్కడ వాళ్ళ చోట నుంచి మనం వచ్చాం ఇప్పుడు ఎక్కడ ఉన్నాము అని చెప్పుకోవాలి కాబట్టి ఇది చెప్పిన తర్వాత నిజం ఇది చెప్పిస్తాను ఇది మాత్రం నేనే చెప్పేస్తాను కలిగే భ్రమబాడే జంబో దివ్య వర్ణ శేవర్ణ ఖండే మేరో దక్షిణ విభాగే విశ్వాస మేరోహో దక్షిణ విభాగే శ్రీశైలస్య ఈశాన్య వింధ్యస్య ఉత్తర ఆర్య వర్తైక దేశే అవిముక్త వారణాసి మహాక్షేత్రే ఆనందవనే మహాశ్మశానే గౌరీముఖే త్రిఖంతక విరాజితే భాగీరథ్యాః పశ్చిమే తీరే ఉత్తరవాహిన్యాం బ్రహ్మనాడి మహామణికర్ణికా క్షేత్రే విశ్వేశ్వరాది త్రయస్త్రింశత్ కోటి దేవతా గోబ్రాహ్మణ హరిహర గురుచరణ సన్నిధౌ అస్మిన్నో వర్తమాన వ్యవహారిక చంద్ర సౌర బారుహస్పత్య బారుహస్పత్యస్య సంవత్సరే ఉత్తరాయణే శిశిర ఋతౌ మాఘమాసే కృష్ణపక్షే త్రయోదశి ఉపరి చతుర్దశ్యాం వాసరః వాసరస్తు శుభ వాసరే సౌమ్య మాహ ఇక్కడ మాకు కరెక్ట్గా 20 నిమిషాలు పడుతుంది
మమ్మల్ని నమ్మి మేమేదో ఉద్ధరిస్తామని వాళ్ళందరి కుటుంబాలు బాగుండాలని కోరుకుంటామని మా మీద నమ్మకంతో చాలా మంది మాకు వారి వారి గోత్రనామాలు వాడితో పాటు ఊరికే చెప్పించుకోకూడదు కాబట్టి ఇతోధికంగా వాళ్ళకు తోచిన రక్షణ ఇచ్చి మమ్మల్ని ఎంత దూరం పంపించడం జరిగింది. కాబట్టి వారి యొక్క శ్రేయస్సుని మేము కోరుకోవాలి కాబట్టి వారి యొక్క గోత్రనామాలు మేము ఇప్పుడు ఒక పావు గంట సేపుకి 2 నిమిషాలు పడతాయి మాకు అందరం రెండు యువతలు అందరూ బ్రాహ్మణులందరం కూడా మేము చెప్పుకోవాలి. కాబట్టి వారి గోత్రనామాలు అయ్యే వరకు మీరు కాస్త ఇసుకు పడకుండా ఏంటి ఏంటి మేము ఎవరు కూర్చున్నాం అనుకోకుండా స్థిమితంగా కూర్చోండి. మీరు కూడా మీరు కూడా నేను గోత్రనామాలు చెప్తూ ఉన్నాను నేను అడిగినప్పుడు మీరు మీ పూజకి 125 రూపాయలు ఏర్పాటు చేస్తున్నాం. కాబట్టి ఈ గోత్రనామాలు పుస్తకాల్లో రాసిన వాళ్ళు అవసరం లేదు, పుస్తకాలు ఉన్నాయి నా దగ్గర, రాయని వాళ్ళు ఎవరైనా ఉంటే చెప్పండి. దేవునికి అభిషేకం అయ్యే వరకు మీరు డబ్బులు చూపించండి. డబ్బులు కనిపించిందంటే బ్రాహ్మణ మంచివాడు కాదు, డబ్బులు కనిపించినంత వరకు ఎంత మంచివాళ్ళు డబ్బులు కనిపిస్తే అంత చెడ్డవాళ్ళు. డబ్బులు దయవుంచి అభిషేకం అయ్యే వరకు ఏమి బయటికి తీయక్కర్లా, మీరు ఇచ్చినా మేము తీసుకోము. కార్యక్రమం అయిన తర్వాత ఇది తీసుకుంటా ఖచ్చితంగా మేమేమి తీసుకోకుండా చేయం, ఎందుకంటే ఇవ్వకపోతే నా అభ్యంతరం నాకే ఉంది, నా అభ్యంతరం లేదు తీసుకుంటా. అయిన తర్వాత ఇందులో పూజ రాయని వాళ్ళు ఎవరన్నా ఉంటే నువ్వెంతా అయిపోయి మీకు ఆశీర్వచనం చేసినప్పుడు అప్పుడు నేనే వచ్చి తీసుకుంటాను మీ దగ్గరకు వచ్చి. కాబట్టి ఈలోపు మీ గోత్రనామా నేను లైన్లో వస్తున్నాను, నేను మీకు అందరికి అందరి పేరు చెప్తాను, లైన్లో గోత్రనామాలు చెప్పండి నేను చెప్పిస్తుంటాను. అంతేగాని డబ్బులు మాత్రం ఇప్పుడు ఏమి ఇవ్వద్దు, పదే పదే చెప్పించుకోవద్దు ఎవరు కూడా. ఓం శ్రీమాన్ శ్రీమాన్ నాగేంద్ర గోత్రోత్పరుష బాబు శాంతి శ్రీ నామదేవత శ్రీమాన్ ప్రసన్న నామదేవత కృష్ణమోహన్ భానుప్రియ నామదేవత కుమారస్య గణేష్ పరిసాయి నామదేవస్య సర్వకుమారం ఆయుష్యాభివృద్ధం నాగమణికంఠ కమల్ నామధేయస్య శీఘ్రమేవ ఉన్నత విద్యా ప్రాప్తార్థం ఉన్నత ఉద్యోగ ప్రాప్తార్థం సంపూర్ణ శరీర ఆరోగ్య ప్రాప్తార్థం ఆయుర ఆరోగ్య ఐశ్వర్యార్థం లక్ష్మీ భారతి రామదేవత పరిమళ రామదేవత లక్ష్మీ మానస నామదేవత సర్వకుంభ్య శివాజీ బాబు ధర్మగుప్త లక్ష్మీ రామదేవత కుమారస్య నితిన్ కళ్యాణ్ నామదేశ అభిరామ్ నామదేశ అలానే కొనసాగి నామదేశ్వర ప్రమాణ నామదేశ్వర ఓం నమ
महाशिवरात्रि महापर्व पुण्यकाले महालिंगार्चन करिष्ये आदौ शुच्यर्थम् महान्यास नारायणम् करिष्ये చూడండి దిక్కులు చూడబాకండి న్యాసం నేను ఎడు చూపిస్తే మీరు ఎడు చూపించండి నేను ఏ భాగాన్ని ఏ అంగాన్ని చూపిస్తే ఆ అంగాన్ని చూపించండి పొరపాటు ఇతర అంగాన్ని కూడా చూపించద్దు ఆ దేవతని ఆ మంత్రంతో మేలుకొలపడమే మహాన్యాసం మంత్రాధీనంతో దేవతం అని ప్రతి దేవతకి ఒక మంత్రం ఉంది ప్రతి మనిషికి ఒక పేరుంది కాబట్టి పిలిస్తే నిద్ర వాళ్ళు వేస్తాడు అవునా మరీ ముద్ర నిద్రపోయాడు దెబ్బేస్తాం మామూలుగా పొరుగుతాం అట్లానే మనుషుల్లో కూడా ఈ దేవతలు లేవాలి అంటే కాస్త ముద్ర వాడేమో టైం పడుతుంది కాస్త తేలికొండ వాడే తొందరగా లేస్తుంది కాబట్టి ఆ మంత్రం చదివినప్పుడు ఆ దేవత మేల్కొంటుంది తద్వారా ఆత్మ శరీరం శుద్ధి అయింది మన శరీరంలో కొత్త దివ్య తేజస్సు ఖచ్చితంగా వస్తుంది మహాన్యాసం శ్రద్ధగా చేసుకుంటే కాబట్టి ఆ న్యాసం ఇప్పుడు చెప్పుకుంటున్నాం కాబట్టి ఒక్కో మంత్రంతో తర్వాత శరీరంలో ఉన్న భాగాలు ఇవన్నీ కూడా వస్తాయి చక్కగా అందరూ కూడా అవకాశం ఉంది ఒక 1:30 కరెక్ట్ గా అది అయిపోతూనే అభిషేకానికి వెళ్ళిపోవడం అంత రెడీ అయిపోతుంది అక్కడ కూడా నేను ఆగట్ల పనులు కాబట్టి అయిపోతూనే అక్కడికి వెళ్ళిపోతుంది మహాన్యాసం అందరూ కూడా శ్రద్ధగా తీసుకోండి మీ దృష్టి అంతా నా వైపు పెట్టండి నేను చెప్పినట్టుగా చేయండి మిగిలిన వాళ్ళందరూ చెప్తూ ఉంటారు ॐ अधात प्रामणोचन सुप्रय ओंकाराय नमो नमः नमस्ते देवदेवे नमस्ते परमेश्वर नमस्ते विश्वकर्माय नमो नमः ॐ रुद्रस्वसाः ॐ मम नमस्ते रुद्रमञ्जमोदयशमे नमः नमस्ते स्तुतमने बाहुग्रामदये नमः यादयः शिवदपाशिवं भगवते तनः शिवासरव्या यादवयानोर्दमनय ॐ नमो भगवते अर्धाय नमो पूर्वांगरुद्राय नमः महादेव महात्मा महापातकनाशनम महापापहर निधनपदये नमः निधनपदान्निकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वराय नमः ज्वरलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति वायुमन्त्रं पवित्रम् ॐ नमो भगवते अर्धाय मम वां दक्षिणाङ्गरुद्राय नमः शिवं शान्तं जगन्नाथं लोकानः ॐ शिं अवैतमुच्चरुद्रन्नहागन्वैवस्वतनामनेत्रनाथ पद्मवदस्वदेवादरस्य सिंहों पश्चिमाग्रद्राय नमः वाहनमुट भविष्य वासुकै चंद्रभूषणौ वामे हितधर्मं देवकाराय नमो नमः ओम भगवत्सवः ओम वाम प्राणानां गंधर्वद्रवाभिः अंतकः एनानेनाप
यस्व नमो विष्णुमे बाहे ओम नमो भगवते ओम ओम उत्तराय नमः यत्रस्य तन्देवं सर्वव्यापिनमेश्वरं यद्विद्यमुह्येन्द्रियकर्मकाराय नमो नमः ओम भूर्भुवः स्वः ఆగమ శాస్త్రం ప్రకారం మనం ఎటు తిరిగి కూర్చుంటే అదే తూర్పు. ముఖ్యంగా దేవాలయాల్లో ఇలాంటి క్షేత్రాల్లో మనం ఎటు తిరిగి కూర్చుంటే అదే తూర్పు. కాబట్టి స్వామి ఇటు ఉన్నారు కాబట్టి మనం ఇది తూర్పు. దేవుడి అంటే మనం అంటే దేవుడిని ఎటు పెడితే అటు, దేవుడిని ఇక్కడ పెట్టుకున్నాం కాబట్టి మనకి ఇదే తూర్పు. మామూలుగా ఇది తూర్పు అవుతుంది ఈ క్షేత్రానికి. కానీ స్వామిని ఇటు పెట్టుకున్నాం కాబట్టి ఇది తూర్పు కింద లెక్క. అంగిష్టాభ్యా నమః
ईशान सर्व विद्यानां ईश्वर सर्व भूतानां ब्रह्मा जगत ब्रह्मणो जगत ब्रह्मा स्वामी अनुदासो कनिष्ठगाभ्यां नमः नमो कृगेभ्यो देवानागोदेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च नमो नमः उष्ठाय नमः नमस्तक्षेभ्यो रथकारेभ्यश्च नमो नमः कक्षाभ्यां नमः नमो हिरण्यमहावेशेनाङ्गेभ्यां जपदये नमः पार्श्वाभ्यां नमः विद्यन्तनकपत्यनामजल्यवार भागुंसः पात्र बृहस्पते नमः नमो किंद नुंची पैकी कवचाय नमः नमो बिल्वेने कवचरे नमस्तुताय सुसेनाय कवचाय नमः नमस्तने कृपाय राक्षाय मिलये अधोय सरता रवन्दे प्रयोगर नमः तृतीय नेत्राय नमः प्रमुञ्च धन्वरत्वे आत्मे अध्याम यस्य देहस्तेन उपादा भगवो वा अत्राय भदो वेदान्तस्य भूयागुणस्य दिशोर्द्रागस्त्रे ओम नमो भगवते रुद्राय परमात्मा देवता अव्यक्त गायत्री छंद हंस गायत्री प्रसाद हंस गायत्री हंसा अंगुष्ठाभ्या नमः सर सर दंड
हम अंगुष्ठाभ्या नमः हम सेम तज्ञेभ्यः नमः हम सोम मध्यमाभ्या नमः हम सेम नागाभ्या नमः हम सौ गणेशाभ्या नमः हम सह कर्ण गर्भष्ठाभ्या नमः हम साम हृदयाय नमः हम सेम सरसे स्वाहा हम सोम शिखाये भवतु हम सेम पवचाय हुम हम सौ नेत्रत्रयाय ओषधो हम सह अस्त्राय भद देहो देवालय प्रोक्त जीवो देव ओम भगवते राय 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 ओम भगवते राय
పిశాచ బద్ధ బ్రహ్మ రాక్షస యక్ష యమదూత శాకిని ధాకిని హాకిని కాకిని కామిని సర్పసు ఆపద శత్రు తస్కర జ్వరాది ఉపద్రవ ఉపఘాతాః సర్వే కుటుంబానాం రక్షంతు సమస్త భక్తజనానాం రక్షంతు. అంటే ఏం చెప్తారు, ఈ రెండు మధ్యలో రక్త మాంసాలు ఏర్పడి వీటి రూపంలో ఈ శరీరం ఏర్పడుతుందట. ఆ జన్మలో చేసుకున్న పాపపుణ్యాలను బట్టి వీటిల్లో తేడా వచ్చి రకరకాల రోగాలు దృష్టిలో మనకు వస్తూ ఉన్నాయి జనానికి, చాలా మందికి. ఇవి లేకుండా ఉన్నటువంటి వాళ్ళు గతంలో కాస్త కూస్తూ పుణ్యాలు చేసుకొని కాస్త భగవంతుని ప్రార్థన చేస్తూ ధ్యానం మెడిటేషన్ యోగా లాంటివి చేసుకుంటూ వాడి యొక్క అనుగ్రహాన్ని అంటే మంచి నడవడికలో ఉన్న వాళ్ళకి మంచి శరీరం మంచి బుద్ధి వచ్చి మంచి జ్ఞాన మార్గంలో వెళుతూ ఉన్నారు. కాబట్టి త్వగస్థిగతై ఈ శరీరాన్ని అంటే ఎముకల్ని, శరీరం అంటే ఏంది, చర్మము ఎముకలే శరీరం, లోపల రక్త మాంసాలు లెక్కలో లేవు, ఈ రెండు ఉండబట్టి లోపల రక్త మాంసాలు మిగిలిన నాడులు ఏమైనా సరే ఉన్నాయి. కాబట్టి గతై ఇలాంటి విశాచ రాక్షస గణాలన్నీ కూడా ఆ బాధలన్నీ కూడా నా దగ్గరికి రాకూడదు. శత్రు తస్కర శత్రువుల బాధ రాకూడదు, తస్కర అంటే దొంగల బాధ రాకూడదు, జ్వరాది జ్వర బాధలు రాకూడదు. మీరు చూచి మా
రక్షంతు అవాటి నుంచి మీరు మమ్మల్ని చూస్తూ ఒక గంట కనిపెడుతూ మమ్మల్ని కాపాడాలి. ఊరికే కాపాడటం కాదు, ఒక గంట కనిపెడుతూ మమ్మల్ని చూస్తూ మామ రక్షంతు. నన్ను ఒక్కడ అనుకుంటావేమో, ఆహా నాతో పాటు సహకుటుంబం నా కుటుంబం, మళ్ళా నా కుటుంబం వరకు స్వార్థం అనుకుంటావేమో. సర్వే భక్త జనానాం, సర్వే జనా అదొక పద్ధతి. ఇక్కడ మనమే ఉన్నాం, సర్వే భక్త జనానాం అంటే దేశం మొత్తాన్ని కాపాడడానికి ఆయనకు కూడా కుదరదు కదా. కాబట్టి భక్తజనుల వరకు ఎవరైతే నిన్ను ఆశ్రయించి ఉన్నారో, భక్తులైతే ఉన్నారో, వాళ్ళందరినీ కూడా రక్షించు, అందరినీ కూడా రక్షించు నాతో పాటు. కాబట్టి ఇందులో స్వార్థం లేదు, నాతో పాటు అందరినీ భక్తులు అందరినీ కాపాడబడరు అంటే నేను భక్తున్నే, అందులో నేను ఉన్నా కాబట్టి అందరం కాపాడబడతామని చెప్పని స్వామిని రావణ బ్రహ్మ ఎంతో ఆర్తిగా కోరుకున్నటువంటి మహన్యాసం అనమాట. దీని గురించి తర్వాత చెప్తా, లేట్ అవుతుందని నేను అసలు మహన్యాసం అంటే ఏందో చెప్పాలా, మీకు ఎందుకు వచ్చిందో చెప్పాలా. ఇది కొద్దిగా అభిషేకం మొదలైతే ముందు చేస్తూ ఉంటారు, జరుగుతూ ఉంటుంది. మనం కాసేపు మధ్యలో మాట్లాడుకున్న వెయ్యి వాళ్ళు చేస్తున్నప్పుడు ఇబ్బంది లేకుంటుంది. మాం చెప్పండి, మాం రక్షంతు రక్షంతు అంత స్థితిలో ఇప్పుడు కూడా మనం బాగా చేసాం, కానీ ఆ స్థితిలో ఒక 41 రోజు కంటిన్యూషన్ మహన్యాసం చేస్తే ఈ శరీరం మొత్తం కూడా ఇంట్లో ఉన్న 72,000 యోగ నడులు మేల్కొంటాయి. అన్ని ఏటు జడ్డు మొత్తం కూడా మేల్కొంటాయట. ఈ మేల్కోవడం వల్ల ఎప్పుడైతే నువ్వు జ్ఞానం అయ్యావో, నీకు అన్ని విషయాలు తెలిసినాయో, ఇది బయటికి పోతుంది. దీన్ని యాస్ట్రల్ ట్రావెలింగ్ అంటారు, రెగ్యులర్ 3rd degree చెప్తారు. అంటే ఆత్మ బయటికి వెళ్ళి బయట సంచారం చేస్తుంది. కాబట్టి ఈ ప్రకారంగా ఈ ఆత్మను బయటికి వెళుతుందేమో. ఆత్మరక్ష శరీర రక్ష కాదు, ఇది చెప్పారు మంత్రం వినారా, ఇది ఆత్మరక్ష కర్తవ్య అన్నారు. ఇది ఆత్మ బయటికి వెళ్లకుండా ఒకవేళ వెళ్ళినా దాని రక్ష అన్నమాట రక్ష. ఇప్పుడు చెప్పుకోబోయేదాన్ని శివ సంకల్పాలు అంటారు. అంటే పరమశివుడు మన మనోరథం అంటే మనస్సులో ఉన్న కోరిక నెరవేర్చే మంత్రాలు ఇవన్నీ కూడా. దాదాపు కొన్ని మంత్రాలు వస్తాయి, వీటిలో ప్రతిదానికి చివరిన శివ సంకల్పం వస్తు, శివ సంకల్పం వస్తు, శివ సంకల్పం వస్తూ వస్తుంది. మేము మంత్రం చెప్తుంటాం, మంత్రాలు మీకు రావు కాబట్టి ఆఖరి మంత్రం శివ సంకల్పం వస్తు. మేము అన్నప్పుడల్లా మీరు అనుకుంటుంటారు, మనస్సులో అనుకుని పైకి కాదు, మనస్సులో అనుకుని చేతిని మనస్సును దాగి ఒక కోరిక మనస్సులో అనుకోండి, ఖచ్చితంగా నెరవేరుతుంది 100% మీ శ్రద్ధను బట్టి. కాబట్టి శివ సంకల్పం వస్తు, మనో సంకల్పాలని పరమశివుడు నెరవేరుస్తాడు. వస్తువు అంటే ఇంకో కాని కదా, పరమశివుడు నెరవేరుస్తాడు అని వాళ్ళు చెప్తున్నారు. నెరవేరుతాయో మనం చూద్దాం. శివ సంకల్పం వస్తువు వచ్చింది ఆ మాట, అది ఆ మాట చెప్పుకుంటూ హృదయాన్ని తాకి శివ సంకల్పం వస్తువు అని అనుకుంటూ ఉన్నాడు మనస్సులో. ధీరాస్తన్మే మనస్ శివ సంకల్పమస్తు. ఎస్ ఇదం ధీరా
ब्रह्मांडमेतन्भावनदलिन्दो स्थावरञ्जङ्गमञ्जोराकाशन्दं मे मनस्सिवसङ्कल्पमस्तु परात्परतरं ब्रह्म तत्परात्परतो हरिः यत्परात्परतोऽधीशन्दन्मे मनस्सिवसङ्कल्पमस्तु परात्परतरं चैव तत्पराच्चैव यत्परं यत्परात्परतो ज्ञेयं तन्मे मनस्सिवसङ्कल्पमस्तु या वेदादिषु गायत्रे सर्वव्यापी महेश्वरी अर्जुनस्सामा सर्वैश्चन्मे आनन्दन्मे मनस्सिवसङ्कल्पमस्तु योऽसौ सर्वेद वेदेषु शाकलेन च पुष्कराच्चन्दन्मे मनस्सिवसङ्कल्पमस्तु त्र्यम्बकं जजामहे सुगन्धिं मुष्टिवर्धनौ उर्वारकमेव वन्दनान् मृत्योर्मुक्षेमामृता तन्मे मनस्सिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्रमोदन्ति तन्मे मनस्सिवसङ्कल्पमस्तु कैलासशिखरावासा हिमवद्भिः नील